สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสียวอีสานทุกท่านด้วยครับพี่น้อง สำหรับมื้อนี้นะครับพาพี่พาน้องเฮามานะครับผมเยี่ยมชมนาคอกนะครับ มื้อนี้มาอยู่ที่คุณตาฟาร์มนะครับผม บ้านขวาว ตำบลขวาว อำเภอเมือง จังหวัดมหาสารคามด้วยครับพี่น้อง มื้อนี้มีงัวงามพันธุกรรมดี มีทั้งแบบแม่ลูก แม่ท้อง แล้วก็แม่สาวครับพี่น้อง มื้อนี้มีเด็ดๆเลยนะครับผม นะครับ ผู้เข้ามาแล้วก็อย่าลืมฝากกดไลค์กดแชร์เด้อครับพี่น้องนะครับ มื้อนี้มาเบิ่งคู่แม่ลูกคู่แรก แม่ใหญ่ๆนะครับ 150 บวก กับลูกสาว KF31 งามๆเลยครับพี่น้อง เนื้อหนังแข้งขาดีทั้งแม่ทั้งลูกเลยครับพี่น้องนะครับ เดี๋ยวทักทายคุณตาเพิ่นจักหน่อยนะครับผม สวัสดีครับ ครับ สวัสดีครับผม เอา มื้อนี้มีของดีของงามให้พี่น้องเฮาเบิ่งนะครับมื้อนี้ ครับ มีแม่ลูกกับแม่ท้อง ครับผม แม่สาวอีกสามแม่ครับ นะครับผม นี่นะครับพี่น้อง เบิ่งคู่แม่ลูกคู่ที่แรกซะก่อน แม่ลูกคู่นี้นะครับ ลูกสาวจักเดือนแล้วเนาะครับนี่ ลูกสาวเพิ่งได้ 3 เดือนครับ ลูกสาวได้ 3 เดือน 2 เดือนกว่าสิเข้า 3 เดือน 2 กว่าๆจะเข้า 3 เดือน ลูกสาวพ่อใดครับนี่ สาว KF31 ครับ ลูกสาว KF31 ครับพี่น้อง ครับ นะครับ เบิ่ง เบิ่งนะครับพี่น้อง ครับพี่น้อง ตูยูอยู่ครับพี่น้อง หนังหนาซาใหญ่นะครับ ครับ เป็นลูกตัวที่ใดเพิ่นครับนี่ ลูกตัวที่สองนี่แหละครับ ลูกตัวที่สองนะครับเนาะ ลูกตัวนี้เป็นลูกตัวที่สอง แม่ทับอีกไปครับ แม่ผสมแล้วครับ ผสมพ่อใดไว้ครับ ผสมศรราม PC 196/1 ครับผม ได้จักมื้อแล้วเนาะครับ เพิ่นทับไว้ ผสมวันที่ 10 นะครับ ผสมวันที่ 10 พฤศจิกาเนาะครับเนาะ แม่นครับ 10 พฤศจิกาเด้อครับพี่น้องนะครับ ก็สิผ่านรอบอีก 2-3 มื้อนี่ละพี่น้อง มันมี นะครับ ใบอยู่ มันมีใบอยู่ ใบหลอดครบเนาะครับเนาะ แม่นครับ ใบหลอดครบ ลูกสาวก็เป็นลูก KF31 มีตำหนิหม่องใดบ่ครับ มีปลายหางแม่เหยียบนิดนึง แม่เหยียบปลายหางลูกออกเนาะครับเนาะ ก็จะปลายพอ 2-3 เซนบ่ครับ ประมาณนี้แหละครับ ประมาณ 2 เซนนี่เนาะครับเนาะ ปลายหางครับพี่น้อง เดี๋ยวผมเอากล้องไป ให้เพิ่น แพนให้เบิ่งครับพี่น้อง แต่ว่าหนังลูกมันดี เดี๋ยว ลูกงาม แพนให้เบิ่งครับพี่น้องนะครับ เอาเบิ่งนี่ครับ เบิ่งทางท้ายนี่ครับ นี่หาง เดี๋ยวประมาณนี้แหละครับผมพี่น้องนะครับผม เอา เดี๋ยวจะให้ออกมาหาแม่ มันออกจากคอกมัน นะครับ เอามาครับ แม่สูงร้อยเท่าไหร่ครับ 150 บวกอยู่แล้วครับ แม่ 150 บวก เบิ่งพี่น้อง ท้ายใหญ่ๆ 150 บวกลบอยู่ดอก กว้างๆเลยครับพี่น้อง กระดูกใหญ่นะครับผม หางงาม ผัวหางงามครับพี่น้อง แม่นี่ อ่างดี นะครับ อ่างหนาลึกดีนะครับผม หูความ เอา เดี๋ยวไล่ลูกเพิ่นออกมานะครับผม โอ้ เอาลูกออกมาจักหน่อยนะครับ หลายท่านกำลังหาแม่บอกแม่พันธุ์นะครับพี่น้องนะครับ แล้วก็ให้ลูกเด็ดๆนะครับ แม่นี่ถือว่าให้ลูกดีนะครับ เบิ่งนมก็ น้ำนมก็ดีครับพี่น้อง น้ำนมก็ดีนะครับ เห็นตัวตนนะครับ ลูกกินนมแล้วนะครับผม เอานมก็ดีนะครับ จับได้บายได้ครับ ใหญ่หนาลึกดีนะครับเนาะ ครับ เอาฟังราคาคู่แม่ลูกนะครับ หลายปานใดครับผม เปิดไว้ 135,000 ครับ 130,000 กับอีก 5,000 บาทเด้อครับพี่น้อง ครับ นะครับ ลูกก็ถือว่าตนโตดี ลูก KF31 ครับ นะครับ แล่นเลาะอยู่แถวนี้แหละพี่น้องนะครับผม บ่ค่อยมาอยู่นำแม่ปานใดนะครับ ครับ เอาใหญ่หนาอ่างหนาดีครับพี่น้อง นี่แหละครับ กินหญ้ากิน นิยามแม่บอกแม่พันธุ์ต้องโครงสร้างจังซี่เลยพี่น้อง คำว่าหนาลึกนะครับผม แม่นี่นี่ตอบโจทย์เลยนะครับผม ถือว่าเด็ดเลยนะครับ ราคาอีกรอบหนึ่งนะครับผม เปิดไว้ 135,000 ต่อรอง ได้ 135,000 ต่อรองได้ แม่ลูก KF31 ครับ แม่ทับได้สิเข้ารอบแล้วนะครับเนาะ สิผ่านรอบนะครับผม เอานะครับ ผู้สนใจ ต่อไปเบิ่งเป็นแม่ท้องบ่ครับ แม่ท้องครับบัดนี้ เดี๋ยวไปเบิ่งแม่ท้องกันครับผม เอา เดี๋ยวให้เพิ่นเอาแม่ท้องออกมาให้เบิ่งครับพี่น้อง ถ่ายเบิ่ง นะครับ ลูกอยู่เนี่ย ถ่ายลูกอยู่เนี่ย เอานะครับ ถ่ายลูก ครับพี่น้อง เบิ่งลูกเพิ่นมาแล้วพี่น้อง เบิ่งแล่น พูดนะ ต่างข้อ เบิ่งลูก ฟัด นะ ตัวเนี้ยตัวเนี้ยออกมาแล้วพี่น้อง เบิ่งเนี่ยนะครับ ตนโตก็ดีนะครับ จับหนอกงาม เอา พูดนะ เบิ่งถ่ายขนาด ครับพี่น้อง ว่า 2 เดือน นะครับ 3 เดือนหนึ่งไหม นั่นครับ จับหนอกดีครับพี่น้อง มือมักแล่นออกมาจากคอกใหม่ก็ธรรมดาพี่น้อง งัวน้อยนะครับ งามครับ เอา มากะทักทายคุณตามาได้นะครับ เบอร์โทรเบอร์ใดก็ครับ 085 ครับ 085 008 008 7566 ครับ 7566 แอดไลน์มาอีกเบอร์หนึ่งนะครับ 095 ครับ 095 180 180 9560 ครับ 9560 นะครับ เฟซบุ๊กกับแก้มใสโฟโต้ดิจิตอลนะครับพี่น้อง ครับ เดี๋ยวขึ้นรายละเอียดให้นะครับ บ้านมาเบิ่งตัวจริงกับบ้านขวาว ตำบลขวาว อำเภอเมือง จังหวัดมหาสารคามนะครับผม เอา เดี๋ยวไปเบิ่งแม่ท้องกันครับผม เดี๋ยวมาเบิ่งแม่ท้องนะครับผม เป็นท้องที่ใดเพิ่นครับนี่ ท้องแรกครับ ท้องแรกนะครับ สาวท้องแรกนะครับ ร้อยเท่าไรครับ ส่วนสูง 148 บวกอยู่ดอก 148 บวกนะครับผม เกือบ จักเดือนแล้วครับในท้องเพิ่นตอนนี้ 7 เดือนครับ 7 เดือน ประกันท้องให้ 7 เดือนนะครับเนาะ ประกันท้อง 7 เดือน กับพ่อใดก็ครับ ติดท้องอยู่ อเมริกา 779 อเมริกา 779 เด้อครับพี่น้อง ไม่รอด ท้องกับอเมริกา 779 นะครับ ของ ยอด ก้ามปูฟาร์มครับพี่น้อง ตรวจท้องอัลตราซาวด์เรียบร้อยแล้วครับเนาะ แม่นครับ มีคลิปอัลตราซาวด์ให้เรียบร้อย ประกันท้องให้แม่นี่ ครับ เป็นสาวท้องแรกนะครับพี่น้องนะครับผม ฮู้สายพ่อเพิ่นบ่แม่นี่ เขาก็ว่าลูกซีวายล่ะ มันแม่นบ่นี่ เอานะครับ แต่บ่มีเอกสารเนาะ บ่มีเอกสาร แต่ก็ในท้องนี่เป็นอเมริกา 779 ใบหลอดครบ ใบหลอดครบ อเมริกา 779 ใบหลอดครบครับพี่น้อง ครับ ตำหนิมีหม่องใดบ่ครับคุณตา บ่มีครับ รับประกันตำหนิ รับประกันบ่มีตำหนิเด้อครับพี่น้องนะครับ เอาฟังราคานะครับ หลายปานใดบาดนี้ เปิดไว้ เปิดไว้ 95,000 ครับ 95 ต่อรองได้เนาะ ต่อรองได้ ประกันท้องจักเดือนครับในท้อง 7 เดือนครับ 7 เดือนครับพี่น้องนะครับ ท้อง เบิ่งทางท้ายจักหน่อยนะครับผม ท้องแรกครับ เอาท้องแรกนะครับ เบิ่งแข้งขาข้อขาจักหน่อยครับพี่น้อง ครับ ตำหนิบ่มีจักหม่องเด้อครับพี่น้อง ตัวนี้ หัวโล้น เอาหัวโล้นเฮ็ดเขาเรียบร้อยนะครับผม ส่วนสูงกับประกันให้ร้อย 148 เกือบ 150 พุ่น 48 บวกเลยเนาะครับเนาะ แม่นครับ เอาต่อไปเป็นแม่ท้องอีกบ่ครับ แม่สาวครับ เป็นแม่สาวเนาะ ครับ แม่สาวใกล้ผสมไปตัวต่อไป ผสมไว้แล้วครับแม่สาว แม่สาวผสมไว้แล้วบ่ทันได้ตรวจท้องเนาะ แม่นครับ เดี๋ยวเบิ่งกันครับพี่น้องนะครับ เอาครับผม เดี๋ยวมาเบิ่งแม่สาวเพิ่งผสม แล้วก็มีสาวน้อยตัวหนึ่งนะครับพี่น้อง สำหรับผู้มักแนวแฟนซีนะครับ เอาเดี๋ยวเบิ่งแม่สาวนี่ก่อน ลูกสาวพ่อใดก่อนครับ ตัวนี้ลูกสาวซีวาย 096 ลูกสาวซีวาย 096 มีใบมีหลอด อายุตอนนี้จักเดือนแล้วครับ อายุ 18 เดือนครับ 18 เดือนนะครับพี่น้อง ทับพ่อใดไว้เนาะครับผม ทับ KF31 ครับ ทับ KF31 นะครับ ได้จักมื้อแล้วครับ ทับไว้ ได้จักมื้อวะ ใกล้พอรอบแล้วดอก จะเข้ารอบหนึ่งแล้วนะครับเนาะ ครับ ก็คือรอบหนึ่งก็คือ 21 มื้อครับพี่น้อง ครับ นะครับ ส่วนสูงก็อยู่ 145 บวกอยู่นะครับเนาะ 145 อ่างบวกนี่ 147 สีดีครับพี่น้องนะครับ โบดเด้อครับพี่น้อง แม่นี่ลูกซีวาย 096 ทับ KF31 รอบผ่านรอบนะครับผม เป็นงัวแม่สาวนะครับ คันติดท้องก็เป็นท้องแรก เฮ็ดเขาให้เรียบร้อยครับพี่น้อง เบิ่งทางท้าย เบิ่งต้นโตจักหน่อยนะครับ เอานิสัยเชื่องดีนะครับ จูงได้นะครับพี่น้องนะครับ ข้อขาหลังก็ดีพี่น้อง ฉีดล่างกระชับ นมบ่มีติ่งเนาะครับเนาะ บ่มีครับ ตำหนิบ่มี หลายปานใดครับแม่นี่ คันพี่น้องมักนำ เปิดไว้ 97 ครับ 97,000 ต่อรองได้ครับพี่น้อง ครับ ลูกซีวาย 096 ครับ นะครับ ทับ KF31 ครับ แล้วแม่สาวน้อยอยู่ทางพุ่นเลยครับ บาดที่นี่ แม่น้อย 35,000 ครับ 35,000 เอานะครับ 8 เดือน 9 เดือนนี่นะ งัว 8 ถึง 9 เดือนนี่เนาะ เป็นงัวแม่สาวครับพี่น้อง ลูกซูเปอร์เอ็กซ์ 8 ครับ มีใบหลอด 9 เดือน 35,000 เนาะตัวนี้ 35,000 ครับ เอาเป็นลูกหลอดทั้งลูกค้มตัว ลูกหลอดเด้ ลูกซูเปอร์เอ็กซ์มีใบหลอด ลูกซูเปอร์เอ็กซ์มีใบมีหลอดบ่ครับ แม่น เอานะครับผม ตัวนี้ แปลกนะ อายุจักเดือนก่อนครับ สาวน้อยตัวนี้ 8 เดือนครับ 8 เดือนครับพี่น้อง เอาตัวนี้อายุ 8 เดือน ดี จับนอก นะครับ สวย พุ่นแล้ว เบิ่งครับ บ่ได้ซีเรียสเรื่องสี ก็เบิ่งต้นโต เบิ่งกระดูกเอาครับพี่น้องนะครับ เอาต้นโตดีนะครับ แม่นี่ เส้นหลังตรงดีนะครับ ต่อรองได้เนาะ ครับ ฮ้องไว้เท่าไหร่ก่อนครับ 35,000 35,000 ครับพี่น้อง เดี๋ยวขึ้นเบอร์โทรที่อยู่ให้สำหรับผู้สนใจ อยากจะได้ไปเลี้ยงแม่สาวครับพี่น้อง ใบหลอด ราคานี่ต่อรองได้เด้อพี่น้อง ใบหลอดครบนะครับผม ต่อรองได้ครับ เอาเหลือตัวใดอีกครับบาดนี้ เหลือเลือดร้อย บ่มีใบ เหลือไปเบิ่งงัวเลือดสูงเนาะ เลือดร้อย ก็สิว่าเลือดร้อย แต่ว่าเพิ่นบ่ได้ใบมา เฮาก็เอิ้นเลือดสูงนั่นล่ะ เดี๋ยวไปเบิ่งกันครับพี่น้อง ครับ ผสมไปครับบาดนี้ บ่ครับ งัวสาวอยู่เด้ เป็นแม่สาวบ่ทันได้ผสมนะครับ งัว 20 เดือน งัวน้อยอยู่ เอานะครับ เป็น 19 เดือน 20 เดือน นะครับผม ฮู้สายพ่อเพิ่นบ่ สายน่าจะเป็นงัวนอกแหละ แต่ว่า เป็นแม่สาวเด้เนาะ แม่สาว บ่ทันได้เคยมีลูกครับพี่น้อง ส่วนสูงประมาณ 145 บวกนะครับผม เกือบ 150 พุ่นละ เกือบ 150 นะครับเนาะ 145 นะครับผม บวก เอา 145 บวก เกือบ 150 นะครับผม เอาตำหนิบ่มีจักหม่องนะครับเนาะ บ่มีครับ แม่นี่นะครับผม ต้นโตดีเด้อครับพี่น้อง เบิ่งนะครับ เอาไล่ย่างให้เบิ่งจักหน่อยนะครับ เอาให้เพิ่นไล่ย่างให้เบิ่งจักหน่อยครับพี่น้องนะครับ เอาไล่ย่างให้เบิ่งจักหน่อยนะครับ อยากตื่นนิดหน่อย นี่ครับ โอ้ ลำยาวดีตัวครับพี่น้อง เอาแข้งขาเนื้อหนังดีนะครับ ลำยาวนะครับ แม่นี่ พูดอะ ยืนยกดี ยกเถิดเลย โอ้ ครับพี่น้อง โบดเข้ม งามแท้ นะครับ เป็นงัวเฒ่าเนาะ งัวเฒ่า งัวเฒ่าแต่บ่โบด เออ นะครับ ตีเบอร์ไหม งัวเฒ่าแต่บ่โบดครับพี่น้อง ยกโป้ เอาเบิ่ง ดีแท้ นะครับ ยืนเบิ่งครับพี่น้อง บ้านงูจงอางเว้ย ยกไหม โอ้ ครับพี่น้อง เบิ่ง ท้ายดีครับพี่น้อง ท้ายใหญ่ ตีเบอร์ให้เขา เป็นเครื่องอมดำแดงเด้อครับพี่น้องนะครับ แม่นี่ เอาฟังราคาหน่อยครับ บัดนี้ครับพี่น้อง อยากเอาไปเลี้ยงไปรุ่นไปถ่าเฮ็ดแม่บอกแม่พันธุ์ผสมเอา หลายปานใดครับบัดนี้ 85,000 85,000 นะครับ มาเบิ่งตัวจริงก่อนก็ได้เนาะครับเนาะ ตัวจริงก่อนก็ได้ครับ เอา 85,000 ตำหนิบ่มีเนาะครับเนาะ บ่มี บ่มีครับ เอาโทรมาเบอร์ใดก่อนครับ 085 ครับ 085 008 008 7566 ครับ 7566 อีกเบอร์หนึ่งนะครับ 095 ครับ 095 180 180 9560 ครับ 9560 นะครับ ที่คุณตาฟาร์มได้ครับพี่น้อง แอดไลน์มาได้ ครับ 85,000 นี่คือหม่องขายเลย ราคาแบบบ่ได้ส่งเด้ 80,000 เอา มีรถส่งให้อยู่เนาะ แต่ว่ามีรถส่ง แต่ว่าก็คือราคาหม่องขายเลยนะ หม่องขายเลยเนาะ แล้วแต่ว่ามารับเอง คันให้ส่งนี่คือค่าน้ำมันอีกต่างหาก ต้นตู้ดีตัวครับพี่น้อง เบิ่งนะครับ เดี๋ยวเพิ่นย่างให้เบิ่งนะครับ เบิ่ง โอ้ เนื้อหนังแข้งขาก็ดีนะครับผม งามแต่ว่า เอานะครับ เบิ่งยืนยกดีครับพี่น้อง อันนี้เป็นแม่เลือดสูง ตำหนิบ่มีเด้อครับพี่น้อง เป็นแม่สาวมันเคยมีลูกเนาะ บ่เคย นะครับ เดี๋ยวให้ย่างให้เบิ่งอีกรอบหนึ่งครับพี่น้องนะครับ เอา แดดยามมื้อแลงก็สิ 18 แสงบ่ค่อยหลายปานใดครับพี่น้อง สนใจมาเบิ่งตัวจริงได้บ้านขวาว ตำบลขวาว อำเภอเมือง จังหวัดมหาสารคามเด้อพี่น้อง ถูกใจก็อย่าลืมฝากกดไลค์กดแชร์เป็นกำลังใจจักหน่อย มื้อนี้ผมบ่าววาทีก็พาพี่พาน้องมาเบิ่งนะครับ ตั้งแต่ต้นคลิป มักแม่ลูก มักแม่สาว หรือมักแม่ท้องก็ทักทายที่คุณตาฟาร์มมาได้ครับพี่น้อง สำหรับมื้อนี้ผมบ่าววาทีก็จากลาพี่น้องไปส่ำนี้แหละครับผม สวัสดีครับ